މި ރަށުގެ ކައުންސިލުން ރަށުގެ ތަރައްގީއަށް ކުރަމުން ގެންދާ ބައެއް މަސައްކަތްތަކާ ބެހޭ މުހިއްމު މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ އަޅުމެންނާ އެކުގަ ދެބޭފުޅަކު ބައިވެރިވަޑައިގަންނަވަނީ. ވަރަށް ބޮޑަށް އަޅުމެން މި ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ނޮޅިވަރަމް ކައުންސިލްގެ ރައީސް އަޙްމަދު އާމިރަށް. އަދި ހަމަ މިއާއެކުގަ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ލަކުސަނާގެ މި ޖެނެރަލް ސެކްރެޓަރީ، މި ޕީސް ފައުންޑޭޝަންގެ ސެކްރެޓަރީ ސޮބާ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ސޮބާ، އަޅުމެންނަށް އިނގޭތޯ މި ފެންނަނީ ވަރަށް އުފާވެރި މޫނެއްގަ އިނގޭތޯ ހަރަކާތްތައް ކުރިއަށް ދާ ވަރަކަށް. އަނެއްހެން ހަމަ ވަރަށް ރަނގަޅު، ނިދި މަދީ ތަންކޮޅެއް. މިވަރު ބޮޑު ހަރަކާތެއް ފެށިގެން ކުރިއަށްދާއިރު ނިދިވެސް މަދުވާނެ، އެހެން ނޫންތޯ؟ ދެން އަޅުމެން މި ކުރިންވެސް އަޅުމެން މި ފާހަގަކޮށްލި، އަޅުމެންނަށް ފާހަގަވެގެން މިދިޔަ ވަރަށް ތަފާތު މާހައުލެއް ރަށު ތެރެއިން ވެސް އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މިވަގުތު ކުރިއަށް މިދާ އިވެންޓަށް ބަލާލި ކަމުގަވެސް އަޅުމެންނަށް އެކަން އެބަ ޔަގީންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު ހަމަ މިއޮތީ ރައީސަށް އިނގޭތޯ. އަޅުމެން ހަމަ މި ހާއްސަކޮށްލާ ސުވާލެއް. މި އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ކަންކަން ހާއްސަ ގޮތެއްގަ ރަށުގެ ކުރިއެރުމަށްޓަކާ މި ކުރަމުން ގެންދާ އެންމެ ބޮޑު އިސްކަމެއް ދީގެން މިވަގުތު މި ކުރިއަށް ގެންދިއުމަށް ރޭވިފަ ނުވަތަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކަކީ ކޮބާތޯ ކައުންސިލްގެ ފަރާތުން؟ އަލްޙަމްދުލިއްލާހް، ބިސްމިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. އަޅުގަނޑަށް ހަމަ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ މި ޕީއެސްއެމުން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވާ، އަދި ބީއެމްއެލް އިސްލާމިކް ލަކްސަނާގެ ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދިއުމަށް ޕީސް ފައުންޑޭޝަނުން އަޅުގަނޑުމެން ފުރުސަތު ދެއްވީތީވެ، ހަމަ ޕީސް ފައުންޑޭޝަންގެ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ސުވާލާއެކީ ކުރިއަށް ގެންދަން. މި އަޅުގަނޑުމެން މިވަގުތު ހަމަ މި ބޮޑު ޕްރޮގްރާމަށް ތައްޔާރުވުމުގެ ގޮތުން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރެވުނު. އެއަކީ މި މުޅި ރަށް އެކުލެވިގެން އަޅުގަނޑުމެންނަށް ކުރެވުނު މި މަސައްކަތަކީ ވެސް މިވަގުތު ރަށުގެ އަޅުގަނޑުމެން އަލަށް ފަސްވަނަ ދައުރަށް ހޮވުނު ކައުންސިލާއެކީ މުޅި ރަށުގެ ރައްޔިތުން ތިބިކަން ހާމަކޮށްދޭ ވަރަށް ބޮޑު ނިޝާން. ވަރަށް ބޮޑު ޕްރޮގްރާމެއް އަޅުގަނޑުމެން މިވަގުތު ރަށުގަ މި ހިންގަނީ. މި ޕްރޮގްރާމަށް ތައްޔާރުވުމުގެ ގޮތުން ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު އިރު، އެއީ އިޖްތިމާޢީ ގޮތުން ބަދަހި ގުޅުމެއް މި ރަށުގަ އޮތްކަން ހާމަކޮށްދޭ ވަރުގަދަ ނިޝާނެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި ހާއްސަކޮށް ލަކްސަނާގެ މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެން ވާނީ ކުއްލި ސަރަހައްދަށް ވަދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސަވާ. އެ އިންތިޒާމް ހަމަޖެއްސުމުގަ އަޅުގަނޑުމެން ކައުންސިލުން ތަކެތި ދިނީމާ ރަށުގެ ރައްޔިތުން ނިކުމެ މުޅި ޕްލެޓްފޯމް ވަނީ ތައްޔާރުކޮށް. އެއީ އަޅުގަނޑުމެންނަށް މި ބުނެވާ ގޮތަށް އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަވާ ކުރިއެރުން. ޚާއްޞަކޮށް ދެން މި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުންތަކެއް އެބަހުރި މި ކައުންސިލުގަ. އަޅުގަނޑުމެންނަށް މި ހިސާބަށް އައި އިރު 2 މަސް އަދި އަޅުގަނޑުމެންގެ ކައުންސިލަށް މިވީ. އަޅުގަނޑުމެން މި އަންނަނީ ގިނަ ކަންތައްތަކަކަށް ވިސްނާ ފޯކަސް ކުރަމުން. ދެން އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ މިހާރު މި އަޅުގަނޑުމެންނަށް ޑޮކްޓަރ ނައުޝާދުގެ ސެޝަނެއް ވެސް ހާއްސަވެގެން ގޮސްފި މިކަހަލަ ސްޓްރެޓެޖިކް ޕްލޭންގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް. އެހެންވީމަ އޭގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވިސްނުންތަކެއް އައިސް. އެހެންވީމަ އެކަންކަމަށް ވިސްނައިގެން އަޅުގަނޑުމެން ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ތަރައްގީ ޕްލޭން އެކުލަވާލާ އިރު، އިޖްތިމާޢީ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ހުރި ކަންތައްތަކަށް ވިސްނައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ. އެއީ މިވަގުތުން އަޅުގަނޑު ފާހަގަކޮށްލަން. މުހިއްމު ކަންތައްތަކެއް. ވަރަށް މުހިއްމު ކަންތައްތަކެއް ރައީސް ތި ފާހަގަކުރެއްވީ. ދެން އަޅުމެން މި ދައްކަނީ އިނގޭތޯ ލަކުސަނާގެ ވާހަކަ، ބީއެމްއެލް އިސްލާމިކް ލަކްސަނާ ދެއްތޯ؟ ދެން މި ދައްކާ އިރުގަ ކޮންމެ ހަރަކާތެއް ވެސް، އެންމެ ހަރަކާތެއްގެ ވާހަކައެއް ނޫން، ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް އެކި ދުވަސް ދުވަހަށް ބަހާލެވިގެން އަޅުމެން ކުރިއަށް ގެންދަނީ. ހާއްސަ ގޮތެއްގަ 5 ދުވަހަށް ވީމަ ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް ވެސް އެބަ ހުރޭ. އަޅުމެން ހަމަ މި ރަށުގަ މިހެން އުޅޭއިރު ތި ހަރަކާތްތައް އަޅުމެންނަށް ވަރަށް ގާތުން އެބަ ފެނޭ އިނގޭތޯ. ތިބޭފުޅުންނާއެކު އެބަ އުޅެވޭ. ދެން އިއްޔެ މި ފެށި ލަކުސަނާގަ އަޅުގަނޑު ހަމަ މި އަހާލާ ހިތްވަނީ ރައްޔިތުންގެ ބައިވެރިވުން މިކަމުގަ އޮތީ ކިހާވަރަކަށްތޯ؟ މާނަޔަކީ ރައްޔިތުންގެ އެއްބާރުލުން މިކަމުގަ ވަރަށް ބޮޑަށް ލިބިގެންނޭ ތިބޭފުޅުންނަށް ހަރަކާތްތައް ކާމިޔާބުކަމާ އެކު ކުރިއަށް ގެންދެވޭނީ. ކޮބާތޯ ރައްޔިތުންގެ ފަރާތުން ލިބޭ އެއްބާރުލުން؟ މި އަޅުގަނޑު މި ރައްޔިތުންގެ ބައިވެރިވުން ސިފަކުރަން ހަމަ މި އަޅުގަނޑުމެން ހަމަ ވާހަކަ، ދިމާވި ކަމެއް ކިޔާދޭން. އަޅުގަނޑުމެން ރެޖިސްޓްރޭޝަނަށް ހުޅުވާލައި ގާތްގަނޑަކަށް 5 ވަރަކަށް ވީ، 5 ވަނަ ވީ ދުވަހު އަޅުގަނޑުމެންނަށް މަޖުބޫރުވީ ރިޕީޓް ސެޝަން އިންކްލޫޑް ކުރަން. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ރިޕީޓް ސެޝަން އިންކްލޫޑް ކުރީ. ހަމަ އެއާއެކު އިތުރަށް އަނެއްކާވެސް އެއްޗިހި ފުރިގެން އަޅުގަނޑުމެންނަށް ޖެހުނީ އެ އެއްޗިހި ޑިލިވަރ ކޮށްދޭން އިތުރު ފެސިލިޓޭޓަރސް އަނެއްކާވެސް ނަގަން. އެހެންވީމަ މީގެން އަސްލު މި ރަމްޒުކޮށްދެނީ މީ އަދި އަޅުގަނޑުމެން މިހާތަނަށް ލަކުސަނާގެ އަދި މި އިތުރު ފެސިލިޓޭޓަރސް ލާސްޓް މިނިޓްގަ އަޅުގަނޑުމެން އަނެއް ގެންނަން ޖެހުމަކީ އަދި މިހާތަނަށް އެއްވެސް ލަކުސަނާގެ ވެފައި ކަމެއް ނޫން. އޭގެން އަސްލު ރަމްޒުކޮށްދެނީ މި ރަށުގަ ވަރަށް ބޮޑު ތަރުހީބެއް އެބަ އޮތްކަން. ދެން ހަމަ މި ހަމަ އަޅުގަނޑު ވަރަށް އުފަލާ ފާހަގަކުރާނަން މި ރަށުން މި ލިބުނު ތަރުހީބަކީ ޕޮޕިއުލޭޝަންއާ އަދި ހުރިހާ އެއްޗަކަށް ބަލާފަވެސް އަދި މިހާތަނަށް ލަކުސަނާގަ ލިބުނު އެންމެ ބޮޑު ތަރުހީބު. އާދެ، ވަރަށްވެސް މުހިއްމު ކަމެއް އެހެންނޫންތޯ، އެ ރަށެއްގަ ދިރިއުޅޭ ފަރާތްތަކުން ލިބެމުންދާ އެއްބާރުލުމަކީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔައީ މި އާ ކަންތައްތައް ދަސްކުރުމަށް ނުވަތަ އާ މައުލޫމާތު ލިބިގަތުމަށް ވަރަށް ބޮޑަށްވެސް ހަމަ މުހިއްމު ވެފައި ބައެއްކަން ނޮޅިވަރަމުގެ ރައްޔިތުންނަކީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ސެޝަންތަކުން އެންމެ މުހިއްމު މައުލޫމާތު ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. ރައީސް ދެން ފާހަގަކުރެއްވި ވާހަކަފުޅުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ތިބޭފުޅުން ވެސް މިހާރު މި ސްޓްރެޓެޖިކް ގޮތުން ކުރުމަށްޓަކާ ވިސްނާ ވަރަށް ގިނަ ކަންކަން މިހާރު ރާވަމުން އަންނަ ކަމަށް. ދެން އަޅުގަނޑުމެން އެކި އެކި ތަފާތު ދާއިރާތަކަށް ބަލާލާއިރުގަ ދަނޑުވެރިކަމާ މަސްވެރިކަން މި ދެ ދާއިރާ ބަލާލާފި ކަމުގަ ހާއްސަ ގޮތެއްގަ ކޮންކަހަލަގެ މި ކަންތައްތަކެއްތޯ މިވަގުތު ކުރިއަށް މިދަނީ؟ ކިހާވަރެއްގެ ކުރިއެރުންތަކެއް މި ދެ ދާއިރާ ބަލާއިރުގަ އައިސްފަ ވޭތޯ؟ މި އަޅުގަނޑުމެން ދަނޑުވެރިންނަށް މިހާރުވެސް މިރަށުގަ ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑުމެން އެކުލަވާލާފަ ވާނީ. ނަމަވެސް އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލާފަ ވާ އިރު، މިރަށުގެ ގިނަ އަދަދެއްގެ މި ގޭބީސީތައް އަދިވެސް ދަނޑުބިންތައް އެކުލަވާލެވިގެން ދެވިފަ ނުވާތީވެ، އެބޭފުޅުންނަށްވެސް އެ މި ވިޔަފާރި ތެރެއަށް ވަދެވޭނެ އުސޫލެއް ގާއިމުކުރުމަށް ލޭންޑް ޔޫސް ޕްލޭނަށް އަނެއްކާވެސް ބަދަލުތަކެއް ގެނެސް، މުޅި ގޭބީސީތަކަށް ރައްޔިތުންނަށް މި ވިޔަފާރިއަށް ވަދެވޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އަނެއްކާވެސް ޕްލޭން ކުރުމަށް ހަމަޖައްސާފަ ވަނީ. އަޅުގަނޑުމެން ކައުންސިލުގެ ވިސްނުމަކީ މުޅި މިރަށުގެ ކޮންމެ ގޭބީސީއަކަށްވެސް ދަނޑެއް ލިބިގެން، އަޅުގަނޑުމެން މިކުރަމުންދާ ވިޔަފާރީގެ ތެރެއަށް އެ ނަފާ ހޯދަން ރައްޔިތުންނަށް އެ ފުރުސަތު ތަނަވަސްކޮށްދިނުން. ދެން މަސްވެރިކަމުގަ އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ މި މަސްވެރިކަމުގަ މި އުޅެނީ ވަދު މަސްވެރިކަމާ ފަރު މަސްވެރިކަން. މި ކަނޑުގެ މަސްވެރިކަމަށް ދެވޭނެ ގޮތްތަކެއް ހޯދުމަށް އަޅުގަނޑުމެން މިނިސްޓްރީއާ ގުޅިގެން އެކަންތައްތައްވެސް ހޯދާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެ ވިޔަފާރި ތެރެއަށް ވަދެވޭނެ ގޮތްތަކެއް ހޯދުމުގެ މަސައްކަތް ކުރަމުންދާ. އިންޝާﷲ މިއަދު ވަގުތެއްގަ އަޅުގަނޑުމެންގެ މިނިސްޓާވެސް އަޅުގަނޑުމެންނާ ގުޅި ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މި މިނިސްޓާއަށްވެސް އަޅުގަނޑު ހަމަ މި ހުށަހެޅުންތައް ހުށަހަޅައިގެން އަޅުގަނޑުމެންނަށް މި ކަމުގަ ކުރިއަށް ދެވޭނެ ގޮތްތަކެއްވެސް ހޯދާނަން. އެހެންވީމަ ވަރަށް އުފާވެރި ޚަބަރެއް ރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ. ދެން ސޮބާ އަޅުގަނޑު ހަމަ އަހާލައްވަނީ އިއްޔެ 8 ޖެހިއިރުން ފަށައިގެން އަޅުގަނޑުމެން މި ހަރަކާތްތައް ކުރިއަށް މި ގެންދަނީ. ދެން ރޭގަ އަޅުގަނޑުމެންނަށް މަސްރޭހުގެ ވެސް މި އިނާމުތައް ދެވި، އިނާމުތައް ހޮވި، މި ރަށުގެ ރައްޔިތުންގެ މި ހުރި އެއްބާރުލުމާ އެއްބައިވަންތަކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ހަރަކާތްތަކުން ފާހަގަވެގެން އެބަދޭ. ދެން އެކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތުން ރާވާލެވޭ ބައެއް ކަންތަކުގަ ވެސް ރައްޔިތުންގެ ފަރާތުން ހާއްސަކޮށް ކައުންސިލާ ގުޅިގެން މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގަ އެއްބާރުލުން ލިބޭކަން ފާހަގަކުރަން. ދެން އިއްޔެގެ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސް ކޮބާތޯ މިއަދު ކުރިއަށް ދާނެ ހަރަކާތްތަކަކީ؟ މިއަދު އަޅުގަނޑުމެން މި ފެށީ ހަމަ ފަތިހު މި ލަކްޝަނަ ތެރޭގަ ކުރިއަށްދާ ސީނިއަރ ގްރޭޑްތަކުގެ ކުދިންނަށް ކުރިއަށްދާ ފުރަދާނަ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގެ މި ދުވަސް ފެށިގެން ދިޔަ. އެއީ ފަތިސް ނަމާދަށް އަޅުގަނޑުމެން ކުދިން މިސްކިތުން ހަމަ ފަތިސް ނަމާދު ނިންމާފަ އައި ގޮތަށް އެ ކުދިންނަށް ފުރަތަމަ ފެށިގެން ދިޔައީ އެ ކުދިންގެ އަސްލު ޕާޕަސްއަކީ ކޮބާތޯ ދުނިޔޭގަ. އިނގޭތޯ؟ އެކަމާ މެދު އެ ކުދިންނަށް ކޮންމެސް ވަރަކަށް ހަމަ މި ބެކް އެންޑް ފޯތް ޓޯކެއް ގޮތަށް އޭތި ދާނެ ވަރަށް އެ ކުދިންނަށް. ދެން އޭތި ނަންގަވާދެއްވީ ޝޭޚް ސަމޫހު އަދި ޝޭޚް ހާތިމް. ދެން އެއަށްފަހުގަ އެ ކުދިންނާ އެއްކޮށް ދެން ދިޔައީ އަޅުގަނޑު މިތާ އައުޓްޑޯގަ ކޮންމެސް ވަރަކަށް އަނެއް ގޭމްސްތަކެއް ކުޅެލާފަ، އެއަށްފަހު އެ ކުދިންނަށް މިހާރު ކުރިއަށް އެދަނީ ފާތިހާ ސޫރަތުގެ ތަފްސީރު. އިނގޭތޯ؟ ދެން ހަމަ އެ ކުދިންނާ އެއްކޮށް ދެން އިންނާނެ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ކިޔާނަމަ ޑޭޓިން އަސްލު. ދެން އަޅުގަނޑު ޑޭޓިން މި މާނަ ކުރީ ކޮންމެ އިސްލާމް ދީނުގެ ޑޭޓިން ހުއްދަ ވާހަކައެއް ނޫން. އެކަމް އަސްލު މިހާރުގެ އަޅުގަނޑުމެން ތެރޭގަ އޮތް ޓްރެންޑެއް އެއީ. އެހާ ވާހަކައަކީ އިސްލާމް ދީނާ ރަޙްމަތްތެރި އެކަމާ ބެހޭ ގޮތުން އޮތް ސެޝަންއެއް ވެސް އެބައޮތް. އެހެންވީމަ އެއާއެކު އެބަހުރި މި އިތުރަށް އެބަހުރި think outside the box, critical thinking. އިނގޭތޯ؟ އެއާއެކު އެބަހުރި ފައިނޭންޝަލް ލިޓްރެސީ އެބަހުރި. އަދި އެއަށްފަހު ހަމަ އެކުދިންނަށް ހާއްސަވެގެން އެބަހުރި މި ބައެއްކަހަލަ މިސާލަކަށް އެކުދިންގެ ސިކުނޑީގަ އުފެދޭ ބައެއްކަހަލަ ސުވާލުތަކަށް ޖަވާބު ހޯދަން ބޭނުންވާ ކުދިންނަށް އެ އޯޕަން ޕްލެޓްފޯމެއް އަޅުގަނޑު އެބަ ކްރިއޭޓް ކޮށްދޭ. މީ ހަމައެކަނި ފުރަދާނައަށް ހުރި ބައެއް ޕްރޮގްރާމްތައް. ހަމަ އެއާއެކުގަ އެބަހުރި މިހާރު އަޅުގަނޑުމެން މި ޝޯ ކުރިއަށްދާއިރު އެބަދޭ ޓީޗަރުންނަށް ހާއްސަ ޕްރޮގްރާމް ކުރިއަށް ނަމޫނާ މުދައްރިސްގެ ނަމުގަ. ހަމަ އެއާއެކުގަ އަނެއް މި ފުރާވަރު އަންހެން ކުދިންނަށް ހާއްސަ ޕްރޮގްރާމްތަކެއް އެބަދޭ. މި ބެލެނިވެރިންނަށް ހާއްސަ ޕްރޮގްރާމެއް އެބަދޭ. ޓީމް ބިލްޑިން ހާއްސަ ޕްރޮގްރާމެއް އެބަދޭ. އަދި ރަށުގެ ލީޑަރސް، އިންސްޓިޓިއުޝަންސްތަކުގެ ލީޑަރސް އަރާ ކޮމިއުނިޓީ ލީޑަރސްއަށް ނޮޅިވަރަމް މޮޑެލް ފޯ ނޭޝަން ކިޔާފަ ލީޑަޝިޕް ޕްރޮގްރާމެއް ވެސް މިވަގުތު ހަމަ އެބަދޭ ކުރިއަށް. ހަމަ އެއާއެކު ހަމަ ފާހަގަކޮށްލާނަން ޑޮކްޓަރ ނައުޝާދުގެ ސްޓަޑީ ސްކިލް ޕްރޮގްރާމްތަކަށް ވެސް ހަމަ ބެކް ޓު ބެކް މިހާރު އެބަދޭ ކުރިއަށް އެކި ގްރޭޑްތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން ދާއިރު އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް އަށް ލޮކޭޝަނެއްގަ އަށް ތަފާތު ވޯކްޝޮޕެއް މިހާރު ވެސް ކުރިއަށް ދާނެ. އިނގޭތޯ؟ ދެން އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އަނެއް ފާހަގަވެގެންދޭ. އަޅުގަނޑު ހަމަ މިހިތަށް އެރީ ވަރަށް ބޮޑަށް ރާވާލެވިގެން ނޫނީ މިވަރު ކަމެއް ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ތި ފާހަގަކުރެއްވި އަށް ލޮކޭޝަނެއްގަ ތަފާތު އަށް ސެޝަނެއް ކުރިއަށް ދާ ވާހަކަ. ހަމަ ލަކްސަނާ ފަދަ ބޮޑު އިވެންޓެއްގެ މުހިއްމުކަން ހަމަ ޔަޤީނުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ސިފަވެގެން ފެނިގެން އެބަ ދޭ. ދެން އަޅުގަނޑުމެން މި ނޮޅިވަރަމަށް ބަލާލައިފި ކަމުގަ ވަނީ ހުސްއެކަނި މި ކިޔެވުމެއް ނޫން ނުވަތަ މި އެޑިއުކޭޝަން ސެކްޓަރ ތެރެއިން އެކަންޏެއް ނޫން. މިރަށް ވަރަށް ބޮޑަށް ހާއްސަވެގެން އެބަދޭ ތިމާވެއްޓާ ގުޅިގެން އެބަދޭ. ދެން އަޅުގަނޑު ހަމަ ރައީސަށް އުފައްދާލަން ބޭނުންވާ ސުވާލަކީ، ތިމާވެށި ގޮތުން ބަލައިފިކަމަށް މިވަރުގެ ބޮޑު އެއްފަސްމައްޗަށް ބިމެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ފެހިކޮށް މިރަށް މި ފެންނަނީ. އިނގޭތޯ؟ ހަމަ މިއާ އެކުއެކީގަ މި ތިބޭފުޅުންގެ ކުޅި މި އޮތް ސަރަހައްދަކީ ވެސް ހަމަ ބޮޑު ސަރަހައްދެއް، ތިމާވެއްޓާ ވަރަށް ގުޅުން ހުރި ސަރަހައްދެއް ގޮތުގަ އޮތީ. އަޅުގަނޑު މިއާ އެކުއެކީގަ ހަމަ އާއްމުން ދިރިއުޅޭ ރަށަކަށް ވުމާ އެކުގަ ކުނި ނައްތާލުމަށް މިކަންކަމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ކޮބާތޯ މިވަގުތު ކައުންސިލްގެ ފަރާތުން ރަށުގެ ތިމާވެށި ރައްކާތެރި ކުރުމާ އަދި ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިވަގުތު އެޅެމުންދާ ފިޔަވަޅުތަކާ އެކަންކަން މިވަގުތު ތިބޭފުޅުން ބައްޓަން ކޮށްފަވާ ގޮތަކީ؟ މި ތިމާވެށީގެ ގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލިން އަޅުގަނޑުމެންގެ ކުޅި މިވަގުތު ޕްލެޓްފޯމެއް ހެދިފަވާ ވާހަކަ. އަދި އިތުރަށް ތަރައްގީ ކުރުމަށް ވެސް އަޅުގަނޑުމެން ހަމަ މި ވިސްނާފަ ވާ ކުޅިއެއް އެ ކުޅިއަކީ. ނަމަވެސް އަޅުގަނޑުމެން އެކަން ކުރާނީ މި ގުދުރަތީ ގޮތުން މި ކުޅިއަށް ވެސް ގެއްލުން ނުވާ ގޮތަށް، ރަށަށް ވެސް އޭގެ މަންފާ ކުރާނެ ފަދަ ގޮތަކަށް. އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެން އެކަންކަން ކުރަން. ދެން އަޅުގަނޑުމެންގެ މި ރަށަކީ ބިޔަ ބޮޑެތި ގަސްތަކެއް ހުރި ރަށެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހާއްސަ އެ ސިފައިން އަޅުގަނޑުމެންނަށް ލިބިގެން ވާ ވެސް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރު ކުރަމުން ދާ އިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާނަން މި ބިޔަ ބޮޑެތި ގަސްތައް ނުކަނޑަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ލޭންޑް ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ. ދެން ކުނި މެނޭޖް ކުރުމުގަ މިވަގުތު އަޅުގަނޑުމެންގެ މިރަށުގަ ހަމަ ވެމްކޯގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމް ކުރަމުން އެބަދޭ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރުމަށް އިޖްތިމާއީ ގޮތުން އިޖްތިމާއީ ސަރަހައްދުތައް މި ކަނޑައަޅާ އެ ސަރަހައްދުތައް ސާފު ކުރުމަށް އަޅުގަނޑުމެން ވާނީ ވަކި ފަރާތަކަށް ހަވާލު ކުރެވިގެން. އެހެންވީމަ ރަށުގެ ސާފުތާހިރުކަމާ ބެލެހެއްޓުން ވެސް ހިމެނޭނީ މި ބުނާ ގޮތަށް ކުނި މެނޭޖް ކުރުމުގަ. އެހެންވީމަ ހަމަ އެގޮތަށް ފާހަގަކޮށްލަން. ދެން ހަމަ ރައީސް އެ ފާހަގަކުރެއްވި ކަންތައްތައް އަޅުގަނޑު ފާހަގަކުރެވުނީ ލަކްސަނާގެ މި ސެޝަންތަކުގަ ހާއްސަ ގޮތެއްގަ ސްކޫލް ދަރިވަރުން މި ނަގާދެމުން ގެންދާ މި ބައިތަކުގަ ވަރަށް ބޮޑަށް ރަށުގަ މި ލިބެން ހުރި ނިޢުމަތްތައް ނުވަތަ ލިބެން ހުރި ރިސޯސްތަކާ ބެހޭ ގޮތުން އެކަންކަން ބޭނުން ކުރާނެ ކޮން ގޮތަކަށްތޯ ވަރަށް ބޮޑަށް ކިޔާދެވިގެން އެބަދޭ. އެހެންވީމަ ސެޝަންތައް ވަރަށް ބޮޑަށް ރަށުގެ މި އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ކުރިއެރުމަށް ވަރަށް ބޮޑަށް ގުޅިފަ މި އެހެން ހަސީން. ދެން އޭގެ އިނގޭތޯ ހަމަ މި ތިބޭފުޅުންގެ ހާއްސަ އެއްކަމެއް ގޮތުގަ ތިބޭފުޅުންގެ ޓީމް ވަރަށް ބޮޑު އިނގޭތޯ. ޓީމުގަ އަދި މި ކުރަމުންދާ މަސައްކަތްތައް ވަރަށް ރޭވުންތެރިކަމާ އެކުގަ ކުރިއަށް ދާތަން އަޅުމެންނަށް ފެންނަނީ. ދެން ހަމަ މި އެއާ އެއްގޮތަށް ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުވޭނެ ތަފާތު އެކި ބޭފުޅުން، ތަޖުރިބާކާރުން ތިބޭފުޅުން އެބަ ގެންގުޅުއްވާ އިނގޭތޯ. މި އާދައިގެ ބަޔަކަށް ނޫނީ ހަމަ ގައިމުވެސް ނުކުރެވޭނެ ކަމެއް. ދެން ސުވާލަކީ މި ބޭފުޅުން މި ސެޝަންތައް ނަގާ ދެއްވާ ރައްޔިތުންގެ ބައިވެރިވުން މިކަމުގަ މުހިއްމުކަމަށް ދެކެވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ހަމަ ވަރަށް މުހިއްމު. ދެން ހަމަ ތި ސުވާލަށް ޖެހުނު ކަމަށް ދެން ޝާޑް ފާހަގަކުރި ތަންކޮޅެއް. އަޅުގަނޑުމެން އަސްލު މި އިވެންޓް ތެރޭގަ ހަމަ އަނެއްކާވެސް އަޅުގަނޑުމެން މި ނަގާ މި ގެންގުޅެނީ ފުރަދާނަ ޕްރޮގްރާމް ތެރޭގަ ގެންގުޅެން ސީނިއާ ކުދިން. އެ ކުދިންނަށް އަސްލު ރަށުގެ ޑިވެލޮޕްމަންޓް ވިސްނުން ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މާދަމާ ހުކުރު ދުވަހުގެ މެންދުރުފަސް އެކުދިން އެއްކޮށް އުޅެނީ ޕްރޮޖެކްޓެއްގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ކިޔަނީ ވިޝަން 2035 ނޮޅިވަރަށް. އޭގަ އަޅުގަނޑުމެން ބަހާލާނަން އަނެއް އެކި ސެކްޓަރތަކަށް. މިސާލަކަށް އަނެއް ފުރަދާނަގެ އެބައުޅޭ ގާތްގަނޑަކަށް 100 ޕްލަސް ކުދިން. އަޅުގަނޑުމެން ބަހާލާނަން 10 ގުރޫޕަށް ބަހާލާ މި ކޮންމެ ގުރޫޕަކަށް އަޅުގަނޑުމެން ދޭނަން ސެކްޓަރ. މިސާލަކަށް ވޭސްޓް މެނޭޖްމަންޓް، މި އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން، ކޮމާސް އެންޑް ބިޒްނަސަސް، ހަމައެއާއެކު އެޑިއުކޭޝަން، ހެލްތް، ކްރައިމް، މިގޮތަށް ގޮސް އެކި ސެކްޓަރ، 10 ސެކްޓަރ އަޅުގަނޑުމެން ބަހާލާފަ ކޮންމެ ސެކްޓަރެއްގަސް އަޅުގަނޑުމެން އެކުދިން ޕްރެޒެންޓް ކުރާނީ ކުޑަކުޑަ އެގްޒިބިޝަނެއް ގޮތަށް، ކޮބާތޯ އެކުދިންގެ ވިޝަންއަކީ. އޭގެ ކުރިން އެކުދިން ކޮބާތޯ ކަރަންޓް ސިޗުއޭޝަންއަކީ، ހުރި ޗެލެންޖެސްތަކީ ކޮބާތޯ، ކޮންކަމެއްތޯ އެކަންތައް އޯވަކަމް ކުރަން ކުރާނެ. އެއަށްފަހު އެކުދިންގެ ވިޝަން ފޯ 2030. މީ ހަމަ އެ ކުދިންނަށް އަސްލު ރަށް ޑިވެލޮޕްމަންޓުގަ އަދި ރަށަށް އެ އިންނަ ބިލޯންގިންނަސް އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑު އިންކްލޫޑް ކޮށްފައި ޕްރޮގްރާމް. އިނގޭތޯ؟ ދެން ހަމަ ތި ފާހަގަކުރި އެކްސްޕާޓުން ގެނެސްގެން އަސްލު މިވަގުތު މި ރަށުގަ ހަރަކާތްތެރި އަދި މިއަދުގެ ވަގުތެއްގަސް ވަޑައިގަންނަވަން އެބަހުރި ހަމަ ރާއްޖޭގެ އެންމެ ޓޮޕް ލެވެލް ލީޑަޝިޕް ކޯޗްގެ ތެރެއިން ބޭފުޅުން މިއަދުވެސް ވަޑައިގަންނަވާނެ. އަދި އިތުރު ދީނީ އިލްމުވެރިން ވަޑައިގަންނަވާނެ. އަސްލު މި ފުރުސަތަކީ މާލޭގަ ތިއްބަވާ ބޭފުޅުންނަށް ވަރަށް ބައިވަރު ފައިސާ ހަރަދުކޮށްގެން ލިބޭ ފުރުސަތުތަކެއް. އެކަމު އިރާދަކުރެއްވީތީ ލަކުސަނާގަ އެ ބޭއްވޭ ރަށެއްގެ ރައްޔިތުންނަށް މި ލިބެނީ ހަމަ އަތުން އެއްވެސް ހަރަދެއް ނުގޮސް މި ލިބެނީ. އެހެންވީމަ އަސްލު މީ ވަރަށް ބޮޑު ރަނުގެ ފުރުސަތެއް. މި ފުރުސަތަކީ ފަހަރެއްގަ ދެވަނަ ފަހަރަށް ނުލިބިޔަސް ދާނެ. އެވަރުގެ ހައި ޕްރޮފައިލް ބޭފުޅުންނާ އެކުގަ އެއްޗެއް ދަސްކޮށްލާ އަދި ވަން ޓު ވަން މި ސުވާލެއް ކޮށްލަން ލިބޭ ފުރުސަތަކީ އަސްލު ވަރަށް ބޮޑު ފުރުސަތެއް. އެހެންވީމަ އަސްލު މީގަ ބައިވެރިވުމަކީ އަމިއްލަ ނަފްސަށް ވެސް އިނގޭތޯ. ހަމަ މިސާލަކަށް ނޮޅިވަރަމް ރައްޔިތެއް ވެއްޖެ، ރައްޔިތެއްގެ ހައިސިއްޔަތުން ނޮޅިވަރަމް ރައްޔިތެއް އަމިއްލަ ނަފްސަށް ވެސް ކުރެވޭ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓަކަށް ވާނެ. އަދި އޭގެން އެ ލިބޭ ނޮލެޖަކާ ސްކިލްއެއް އެޕްލައި ކޮށްފިއްޔާމު ހަމަ ސެލްފަރާ އަދި ރަށަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފައިދާ. އެހެންވީމަ ވަރަށް މުހިންމު ކަމެއް އަސްލު ބައިވެރިވުމަކީ. ދެން އިއްޔެ ސެޝަންއެއްގަ އަޅުގަނޑު ދެމީހުން ވެސް ބައިވެރިވި އިނގޭތޯ. ޕްރޮޕޯސަލްއެއް ޝާހިދު ވަރަށް ފުރިހަމައަށް ތައްޔާރު ކުރި. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަންނޭނގެ އެންމެ ރަނގަޅަށް ދިޔައީ ސެޝަން ތެރޭގަ. ދެން އަޅުމެންނަށް ދެން މިކަހަލަ ކަންތައްތަކުގަ އާންމުގޮތެއްގަ މި ރަށުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރަނީ ތަފާތު އެކި އެކި މުއައްސަސާތަކުން ބައިވެރިވެގެން މި ހިންގުނު މި ސެޝަންތަކުގެ ރަށަށް ހުރި އަހައްމިޔަތުކަން ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިގެން. ދެންމެ ހަމަ ޗޭ ފާހަގަކުރި މުހިންމު، ސޮބާ ހަމަ ފާހަގަކުރި މުހިންމު ޕޮއިންޓްތަކެއް އަޅުގަނޑަށް ހީވަނީ. މިކަމުގަ އެންމެ މުހިންމީ މި ފުރުސަތުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފުމޭ. ރަށަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ މި ވިސްނުމުގަ ހުރެއްޖެ ކަމުގަ ވަނީ މި ފުރުސަތުގެ ބޭނުން ހިފާ ފަރާތަކަށް މިކަންކަން ހާސިލް ކުރުމަށް ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އަޅުގަނޑުމެން މި ދާއިރާތަކަށް ބަލާއިރުގަ ރައީސް ރައީސް މި ހާއްސަ ގޮތެއްގަ ކޮންމެ ރަށަކަށް ބަލާލި ކަމުގަ ވިޔަސް އެ ރަށެއްގެ އިޖްތިމާޢީ ނުވަތަ އިޤްތިޞާދީ ކަންކަން ކުރިއެރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް އަބަދުވެސް ކުރެވޭ. ހާއްސަ ގޮތެއްގަ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އިނގޭތޯ. ދެން ކޮންމެ ރަށަކަށް ބަލާލި ކަމުގަ ވިޔަސް މިހާރު މިއޮތީ ހުސްއެކަނި ލޯކަލް ޓޫރިޒަމްއެއް ނޫން. މިހާރު އެބައޮވޭ ސަގާފީ ޓޫރިޒަމް ކިޔާ އެއްޗެއް. މި ދެ ދާއިރާއިން ފަތުރުވެރިކަމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ ހުރިހާ ރަށްތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ކޮންމެސް ވަރެއްގެ މަސައްކަތެއް ކުރެވުނު ދާތަން. ކޮބާތޯ ކައުންސިލްގެ ވިސްނުން މި ފަތުރުވެރިކަމުގެ މި ދާއިރާ ފުޅާކުރުމަށްޓަކާ ކައުންސިލްގެ ވިސްނުން އޮތީ ކިހިނެއްތޯ މިވަގުތު؟ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ޗެލެންޖްތަކެއް އެބަ ހުރި. އެއީ ހާއްސަކޮށް ހދ. އަތޮޅަކީ ވެސް މި ޓޫރިޒަމް ނެތް ސަރަހައްދަކަށް ވާތީވެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ގޮންޖެހުމުގެ ތެރެއިން އަރައިގަނެ ލޯކަލް ޓޫރިޒަމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަންކޮށް، މިރަށުގެ އިޤްތިޞާދު ފުޅާކުރުން އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ވިސްނުމެއް. އޭގެ ތެރޭގަ މި އިކޯ، މި އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެންމެ ބޮޑު ވަސީލަތަކީ އަޅުގަނޑުމެންގެ ކުޅި. ކުޅި ތަރައްގީކޮށްގެން އަޅުގަނޑުމެންނަށް އިކޯ ގޮތުގަ ވިޔަސް އަދި އެހެން ގޮތަކުން ވިޔަސް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ފައިދާއެއް މަންފާއެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ މި ކުޅި ތަރައްގީކޮށްގެން އެ ލިބޭ މަންފާއެއް. ދެން އޭގެ ތެރެއިން ހަމަ ލޭންޑް ޔޫސް ޕްލޭންގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ލޯކަލް ޓޫރިޒަމްއަށް ހާއްސަ ކުރެވިގެން ބިން ދޫކުރުމަށް ވެސް ވަނީ މިވަގުތު ކަނޑައެޅިފަ. ދެން އެކަންކަން އަޅުގަނޑުމެން ކޮށްގެން މި ދެން މި ފާހަގަކޮށްލި ގޮތަށް ސަގާފީ، މި ރަށަކީ ވަރަށް ހަމަ މުއްސަނދި ސަގާފަތެއް ވެސް އޮތް ރަށެއްކަން ފާހަގަކޮށްލަ. އެހެންވީމަ އެކަންކަން އަޅުގަނޑުމެން ދިރުވާ އާލާ ކޮށް ހަމަ އެ ވިސްނުން ގެންގުޅުން އެއަކީ ހަމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ސަރަހައްދުގަ ވެސް ހަމަ އެންމެ މުއްސަނދި ސަގާފަތް އޮތް ސަރަހައްދަކަށް މި ރަށަކަށް ވާނެ ކަމަށް މި ރަށް. އެހެންވީމަ އެކަމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ އިރާދަކުރެއްވިއްޖިއްޔާމު ކުރިއަށް އޮތްތާނގަ ގެންގުޅޭނެކަން ފާހަގަކޮށްލަން ހަމަ. ހަމަ ފުރުސަތުތަކެއް މިއޮތީ. ވަރަށް ބޮޑެތި ފުރުސަތުތަކެއް. ދެން ހަމަ ކޮންމެ ގޮތެއް ވެސް ފަތުރުވެރިކަމަކީ މުހިއްމު އިޤްތިޞާދީ ސަރަހައްދަކަށް އަޅުގަނޑުމެން މި ބަލަނީ. އެކަމުގެ ތެރެއިން ރަނގަޅު އާމްދަނީތަކެއް އުފެދި، ގިނަ ބަޔަކަށް ވަޒީފާތަކެއް އުފެދި އެބަދޭ މީގެ ސަބަބުން. ދެން ތި ފާހަގަކުރެއްވިހެން ހާއްސަ ގޮތެއްގަ ނޮޅިވަރަމް ހާއްސަ ގޮތެއް ބޭފުޅުންގެ މި ސްޓްރެޓެޖިކް ޕްލޭންގެ ތެރެއިން މި ދާއިރާ އިތުރަށް ފުޅާކުރުމަށް ހުރި ވިސްނުމަކީ އާއްމު ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ހިތްހަމަޖެހޭ އަނެއް މުހިއްމު މައުލޫމާތެއް ކަމަށް އަޅުގަނޑު ބަލަނީ. ދެން ސޮބާ އަޅުމެންނަށް މި ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ ހަމައެކަނި ނޮޅިވަރަމްގެ ރައްޔިތުންނެއް ނޫން އަޅުމެންނަށް މި ހަރަކާތްތައް މި ފެންނަނީ. ދެން ކުރިއަށް ވެސް މުހިއްމު ހަރަކާތްތަކެއް އެބަހުރި. ކޮބާތޯ މި ރަށުން ބޭރުން ކިތައް ބޭފުޅުން މި ޕްރޮގްރާމްގަ ބައިވެރިވިތޯ އަދި ކުރިއަށް ހުރި ހަރަކާތްތަކުގަ ބައިވެރިވާން ބޭނުންވާ ނަމަ އެ ފުރުސަތު އެބައޮތްތޯ؟ މި އަޅުގަނޑުމެން ލަކުސަނަ ޑިޒައިން ކުރެވިފަ މި އިންނަނީ ރަށުގަ ތިބޭ ރަށުގެ ރައްޔިތުންނަށް. އިނގޭތޯ؟ ދެން ރަށުން ބޭރުން ބޭފުޅަކު މި ބައިވެރިވާން ބޭނުންފުޅުވަންޏާ ރަށަށް ދުރުވެ ރަށުގަ ހުންނަން ޖެހޭނެ. މި އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަވެފަ އޮތީ ބޮޑަށް ލަކުސަނައަކީ އެ ރަށަށް. ދެން އެކޮށް މިރަށުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެބަ އުޅޭތޯ ރައީސް ކޮންމެސް ވަރަކަށް ކާރި ރަށްރަށުން މި އޮބްޒާވް ކުރަން އައިސްގެން އުޅޭ ކުދިން. އިނގޭތޯ؟ އޮބްޒާވް ކުރަން މި ލަކުސަނަ މި ދަނީ ކިހިނެއްތޯ، ހިނގަނީ ކިހިނެއްތޯ. އެ ދެން އަޅުގަނޑުމެން އަސްލު ވަރަށް އެކްސައިޓް ވާ ކަމެއް އެއީ، އަނެއް އަދި ޕާޓިސިޕޭޝަންގެ އިތުރުން އެ މިސާލަކަށް މި ހިނގަނީ. އެހެންވެ މާނަޔަކީ އެ ކުދިން އެއްގޮތަކީ ޝައުގުވެރިކަން ހުރި ލަކުސަނަ އެ ކުދިން ރަށަށް ގެންދަން. އެހެން ނޫނީ ލަކުސަނަ ކަހަލަ އިވެންޓެއް ޑިވެލޮޕް ކުރަން. އީދަ ވޭ ހަމަ އެ އަޅުގަނޑުމެން ވަރަށް ވެލްކަމް ކުރާ ވަރަށް އުފާވާ ކަމެއް. މި ޕްރޮގްރާމްގަ ބޭރުން ވަޑައިން އުޅުއްވަނީ އަޅުގަނޑު ހީވަނީ ފެސިލިޓޭޓަރސް އަޅުގަނޑުމެން ކަންނޭނގެ. ދެން މިއުޅެނީ ހަމަ މުޅިން ވެސް މައިގަނޑު ގޮތެއްގަ ޕާޓިސިޕޭޝަންސް ގޮތުގަ ރަށުގެ ރައްޔިތުން. އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ދެންމެ ދެކެވިއްޖެ ޓޫރިޒަމްގެ ވާހަކަ. ޓޫރިޒަމްއާ ބެހޭ ޕްރޮގްރާމްސް އެބަ އިނޭ އިނގޭތޯ ލަކުސަނާގަ އަޅުގަނޑުމެން އިންކްލޫޑް ކޮށްފަ. އެއީ ހަމަ މި ރަށަކީ އަދި ހަމަ ވަރަށް އަލަށް މިއޮތީ ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް. އަޅުގަނޑުމެން މި ލަކުސަނާ ތެރޭގަ އިންނާނެ ލާފަ އެވެސް. އަޅުގަނޑު ކޮންމެ ލަކުސަނާއެއްގަ އިންނާނެ ހަމަ ޓޫރިޒަމް، ޑޮކްޓަރ ނައުޝާދު ނަންގަވާ ދެއްވާ ޓޫރިޒަމްއާ ބެހޭ ވަރަށް ޚާއްޞަ ވޯކްޝޮޕް. ދެން ކޮންމެއަކަސް އަޅުމެން ހަމަ މި ތިބޭފުޅުންގެ ވަގުތު ހަމަ ވަރަށް ބުރަކޮށް ތިއުޅެނީ އިނގޭތޯ. މި ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންކަން މިހާރު ހަމަ ރޭވިފަ އެބަހުރި ކުރިއަށް. އެހެންނަމަވެސް އަނެއް އަޅުމެން ހަމަ މި އިންޓަވިއު ކޮޅު ކުރުކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ބޭނުން ދެ ބޭފުޅުންވެސް ފުރުސަތު ދެއްވަން ހަމަ އެންމެ ފަހު ބަހެއް ވިދާޅުވުމަށްޓަކާ، ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން ކޮބާތޯ ރަށުގެ ރައްޔިތުންނަށް މިހާރު ކުރިއަށް މިދާ އިވެންޓްގެ އިތުރުން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖަކީ؟ އަޅުގަނޑު ހަމަ ފުރަތަމަ ވެސް އަލްޙަމްދުލިއްލާހް މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ކައުންސިލުގަ މިތިބި މަދު މުވައްޒަފުންކޮޅު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް މިފަދަ ބޮޑު އިވެންޓެއް ކުރިއަށް ގެންދިއުމަކީ ހަމަ ނާދިރު ކަމެއް. މިފަދަ ބޮޑު ޕްރޮގްރާމެއް އަޅުގަނޑުމެންނަށް މިހާ ފުރިހަމަކޮށް މި ތިން ދުވަހު ތެރޭގަ އަދި ކުރިއަށް އޮތީ ދެ ދުވަސް. މި ހުރިހާ ކަމެއް މި ކުރިއަށް ގެންދެވެނީ ރައްޔިތުންގެ ވަރަށް ފުރިހަމަ އެއްބާރުލުމަކާ އެކީ. އެކަމަށް ހަމަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންގެ ގިނަ ބޮޑެތި ހަރަކާތްތަކުގަ ބައިވެރިވި ފަރާތްތައް އެ ކޮށްދެއްވި މި މިންނަތް އަގުހުރި މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފުރުސަތުގަ. އަޅުގަނޑުމެންގެ ހަމަ ހާއްސަކޮށް މި ޕްރޮގްރާމް އިނގޭތޯ. ހާއްސަކޮށް މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެން ޒަމާންވީ ގޮޅިއަށް ވަދެވޭނެ ގޮތެއް ނެތް އިރު، އެ ގޮޅިއަށް ވަދެވޭނެ ގޮތް ހޯދަދިނުމަށް މަސައްކަތް ކޮށްދެއްވި ބޭފުޅުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ. އެ ބޭފުޅުންގެ ނަންތައް ވަކިވަކިން ފާހަގަކޮށްލަން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑަށް މިސް އައުޓެއް ވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ވަރަށް ދިގުވާނެ ލިސްޓު ވެސް. ވަރަށް ދިގު، ވަރަށް ދިގު. ޝުކުރު މި މީމަ ހަމަ އެ ބޭފުޅުންނަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން. ދެން އަޅުގަނޑުމެންނަށް މި ސޮބާމެ މި ދިން ފުރުސަތު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންނަށް މި ފުރުސަތުގެ ސަބަބުން މިވަގުތު ސޮބާ ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑަށް ވެސް ވަރަށް ގިނަ ކޯލްތައް އެބަ އާދޭ ކައިރި ރަށްރަށުންނާ އަދި ދުރު ސަރަހައްދަކުން ވެސް އަޅުގަނޑަށް އެ ކޯލް ލިބިފަވޭ. މި އަޅުގަނޑުމެން ތި ސަރަހައްދަށް ގޮސް މިވަގުތު މަޑުކޮށްލެވޭނެ ގޮތްތަކެއް އެބައޮތްތޯ، މިވަގުތު ދާ ޕްރޮގްރާމްތައް ބަލާލާ މި ލަކްސަނާއަކީ ކޯއްޗެއްކަން އަޅުގަނޑުމެން ވެސް ދެނެގަންނަން. ހަމަ އެހެންވީމަ އެ ހިސާބުން ވެސް އަޅުގަނޑަށް ފާހަގަވެއްޖެ މިހާރު މި ސޯޝަލް މީޑިއާއިން ޕީސް ފައުންޑޭޝަނުން މި ގެންދާ ކަންތައްތަކުގެ ތެރެއިން މި ރަށުގަ ހިނގަމުންދާ ކަންތައްތަކަކީ މި ރަށަށް ވެސް ބޭނުންތެރި އަދި މިއީ ކާމިޔާބު ޕްރޮގްރާމެއް. އަޅުގަނޑު މި ހިސާބަށް ވެސް ފާހަގަކުރަނީ މިއީ ކާމިޔާބު ޕްރޮގްރާމެއް. އެހެންވެ މިފަދަ ބޮޑު ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ދެއްވާ، އަޅުގަނޑުމެންނަށް މިގޮތަށް ކުރިއަށް ގެންދަވަން މި އެކުލަވާލެއްވީތީ ހަމަ ޕީސް ފައުންޑޭޝަންގެ ޓީމަށް، ލަކްސަނާގެ ޓީމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން ވޭ. ދެން ރައްޔިތުންނަށް އަޅުގަނޑު ދެން ބޭނުންވާ މެސެޖަކީ އިތުރަށް އަޅުގަނޑުމެންގެ ދައުރު އަދި މި ފެށުނިއްޔޭ. ކުރިއަށް އޮތީ 5 އަހަރު ދުވަސް. އިރާދަކުރެއްވިއްޖިޔާމުން އަޅުގަނޑުމެން ތިބޭފުޅުން އަޅުގަނޑުމެން އަތުގަ މިގޮތަށް ހިފައިފި ކަމުގަ ވަނީ ނަމަ، މިރަށް އިތުރު ހަރުފަތަކަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށޭ. އެކަން އިރާދަކުރެއްވިއްޖިޔާމު ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އަރުވަން. ދެން ސޮބާ އަޅުގަނޑު ވަރަށް ރަނގަޅު ނިންމާލުމުގެ ވާހަކައިގަ މި ދައްކަނީ އެއްކަލަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ދެއްތޯ މި އިތުރު ދައުވަތަށް އަޅުގަނޑުމެންނަށް މި ލިބިގެންދަނީ. ދެން މީ މިއަހަރުގެ ދެވަނަ ޕްރޮގްރާމް. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ނިންމާލުމުގެ ވާހަކަ އިތުރު ރަށަކުން މިކަމަށް އެދިލައްވަން ބޭނުންފުޅުވާ ހާލަތެއްގަ އެބޭފުޅުން ހައްދަވަން ޖެހޭނީ ކިހިނެއްތޯ ފާހަގަކުރެއްވިއްޔާ. އަޅުގަނޑު އެންމެ ފަހު ބައެއްގަ ދާން ފުރަތަމަ މި ކައުންސިލްއަށް އަދި ނޮޅިވަރަމު ރައްޔިތުންނަށް ހަމަ ވަރަށް ހިތުގެ، އަޅުގަނޑު ހިތުގެ އެންމެ އަޑިން އަޅުގަނޑު ލަކްސަނާ ޓީމުގެ ފަރާތުންނާ ފެސިލިޓޭޓަރ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ހަމަ އަނެއް ބުނަންޏާ ވަރަށް ހޯމްލީ ފީލްއެއްގަ މި ރަށުގަ މި ތިބެނީ. އިނގޭތޯ ހުރިހާ މިސް ވަރަށް އިނގޭ. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ކައުންސިލް އަދި ރަށުގެ ހުރިހާ. ދެން އެއާއެކު ދެން ހަމަ މި ހުރިހާ ބެލުންތެރިންނަށް އަޅުގަނޑު ހާއްސަކޮށް ލަކްސަނާ އެ ރަށަކަށް ގެންދިއުމުގެ ޝައުގުވެރިކަން ހުރި ބަޔަކަށް ވެއްޖެ އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑުމެންނަށް ރީޗް އައުޓް ކުރާށޭ. ދެން އެ ސޯޝަލް މީޑިއާ ތުރޫކޮށްވެސް، އީމެއިލް ތުރޫކޮށްވެސް، ފޯނުވެސް އޭގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެވެސް އަޅުގަނޑުމެން ހަމަ މި ހަމަ ވަރަށް ވެލްކަމް. އަޅުގަނޑުމެން ބޭނުން ހަމަ ރަށަކަށް. ދެން އަޅުގަނޑުމެން ކެޕޭސިޓީގަ މިވަގުތު ދޭތި ޖެއްސެނީ. ފަހަރެއްގަ ހަމަ އިރާދަކުރެއްވިޔާ މި އަންނަ ތިނެތިސް ބޭއްވިދާނެ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ހަމަ ބަލާ އިވެލުއޭޓް ކޮށްފަ އޭގެ ނީޑް އޮތް ރަށަކަށް އަޅުގަނޑުމެން ހަމަ މިތިބީ ދާން ތައްޔާރަށް. އިނގޭތޯ؟ މީގަ އޮތީ އެބޭފުޅުން އަޅުގަނޑުމެންނާ ކޮންޓެކްޓް ކުރަން. މިދިޔަ ފަހަރު ލަކްސަނާ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ ނުވަ ވަރަކަށް ރަށުން ކުރިމަތިލީ. މިފަހަރު އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދެތިން ދުވަހެއް ތެރޭ ހުޅުވާލާނަން ލަކްސަނާ އަނެއްކާވެސް އެބޭފުޅުން އިންޓްރެސްޓް ފާޅުކުރަން. އެހެން އެއަށް ތައްޔާރުވެލާން ތިއްބަވަންވީ ހުރިހާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގެން ހަމަ ހިއްސާކޮށްލެއްވި މައުލޫމާތު. އުއްމީދަކީ ތިބޭފުޅުންގެ މި ހަމަ މި ޕީސް ފައުންޑޭޝަން ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ ތިބޭފުޅުންގެ މި އިވެންޓް ވީހާވެސް ހަމަ ފުރިހަމަ ގޮތެއްގަ ފެށިގެން ނިމިގެންދިޔުން. އަދި ކައުންސިލުން ހަމަ މި ސެޝަންތަކުގެ އަލީގަ ތިބޭފުޅުން ކުރިއަށް މަގު ބައްޓަން ކުރުމަށްޓަކާ އިތުރު ލުއިފަސޭހަތަކަށް ވެގެންދިޔުން އަޅުގަނޑުގެ އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.